సో ఫ్రెండ్స్ డెమో చూసారు కదా! ఫుల్ సాంగ్‌తో చూడండి. టెలిగ్రామ్‌లో ఉంటది అండ్ ఇన్‌స్టాలో ఉంటది. అక్కడి నుంచి ఫుల్ సాంగ్‌తో చూడండి. మంచి సూపర్ అంటే సూపర్‌గొచ్చింది వీడియో. అందరికి నచ్చుతుంది. నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్‌ను ఆన్ చేయడం మాత్రం అస్సలు మర్చిపోవద్దు. సో ఇలాంటి వీడియోస్ చాలా వస్తాయి. ప్రతి వీడియోని మిస్ అవ్వకుండా చూడాలంటే తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. సో టెలిగ్రామ్ ఉంటది. అందులో జాయిన్ అవ్వండి అండ్ ఇన్‌స్టాలో ఫాలో చేయండి ఫ్రెండ్స్. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్ బిట్‌మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫోటోస్ యాడ్ చేసుకుందాం. ప్లస్ ఐకాన్, మీడియా, ఫోటోస్. సో మీ ఫోటోస్ ఉంటాయి కదా! మీ దేవుడి ఫోటోస్ ఏ ఫోటోస్ అయినా ఫోటో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బిట్‌మార్క్ ద్వారా వచ్చి కట్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బిట్‌మార్క్ ద్వారా వచ్చి కట్ చేసుకోండి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటది. కంటిన్యూగా ఇదే ప్రాసెస్‌లో మొత్తం ఫోటోస్‌ని కంటిన్యూగా లాస్ట్ వరకు యాడ్ చేసుకోండి. సో ప్లస్ ఐకాన్, మీడియా, ఫోటో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బిట్‌మార్క్ ద్వారా వచ్చి కట్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బిట్‌మార్క్ ద్వారా వచ్చి కట్ చేసుకోండి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటది. కంటిన్యూగా ఇదే ప్రాసెస్‌లో మొత్తం ఫోటోస్‌ని యాడ్ చేసుకోండి. సో నేను కొంచెం స్కిప్ చేసి మొత్తం ఫోటోస్‌ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్ మొత్తం ఫోటోస్ యాడ్ చేసుకుంటే ఈ విధంగా కనిపిస్తుంది. సో ఇప్పుడు దీనికి సేక్ ఎఫెక్ట్ యాడ్ చేద్దాం. సో దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇక్కడ ఒక్కటే ఎఫెక్ట్ ఉంటది. మొత్తానికి ఒకటే ఎఫెక్ట్ యాడ్ చేసుకోండి. సో లాస్ట్ వరకు ఒక్కటే సెట్ అవుతుందని ఒకటే ఎఫెక్ట్ చేసిన. సో లాస్ట్ వరకు మొత్తం ఫోటోస్‌ని ఒకటే ఎఫెక్ట్ ఉంటది. కాపీ చేసుకోండి ఇట్లా. కాపీ చేసి బ్యాక్ వచ్చి బిట్‌మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు కంటిన్యూ ప్రాసెస్ ఉంటది. ఫస్ట్ ఫోటో నుంచి 1 బై 1 చివరి వరకు ఫోటో మీద టచ్ చేసుకోవాలి. పేస్ట్ చేసుకోవాలి. ఫోటో మీద టచ్ చేసుకోవాలి. పేస్ట్ చేసుకోవాలి. ఈజీగా వీడియో చేసుకోవచ్చు. ఒక్కటే ఎఫెక్ట్ ఉంటది కాబట్టి కన్‌ఫ్యూజ్ ఏమీ లేదు. కంటిన్యూగా లాస్ట్ వరకు ఇలాగే ప్రతి ఫోటోని యాడ్ చేసుకుంటూ వెళ్ళండి. సో ఫోటో మీద టచ్ చేసుకోండి. పేస్ట్ చేసుకోండి. ఫోటో మీద టచ్ చేసుకోండి. పేస్ట్ చేసుకోండి. సో ఇలా ఒక్క ఫోటో మిస్ కాకుండా కంటిన్యూగా యాడ్ చేసుకోండి. సో ఇలా ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటది. సో ఒక్కటే ఎఫెక్ట్ సెట్ అవుతుందని ఒక్కటే చేసిన. సో ఇంకా వేరేది కావాలనుకుంటే ఇంకోటి చేద్దాం. సో మీకు నచ్చితే మాత్రం ఇది సూపర్ ఉంది. నాకైతే నచ్చింది. సో ఇలా కంటిన్యూగా లాస్ట్ వరకు యాడ్ చేసుకోండి. సో ఫోటో మీద టచ్ చేసుకోవాలి. పేస్ట్ చేసుకోవాలి. ఫోటో మీద టచ్ చేసుకోవాలి. పేస్ట్ చేసుకోవాలి. సో చివరి వరకు ఒక్కటే ప్రాసెస్ ఉంటది ఫ్రెండ్స్. ప్రతి ఫోటోని యాడ్ చేసుకుంటూ కంప్లీట్ చేసుకోండి. సో లాస్ట్ వరకు 1 బై 1 ఇదే ప్రాసెస్. సో ఇలా ఫోటో మీద టచ్ చేసుకోవాలి. పేస్ట్ చేసుకోవాలి. ఫోటో మీద టచ్ చేసుకోవాలి. పేస్ట్ చేసుకోవాలి. మొత్తానికి కంప్లీట్ అయ్యే వరకు ఒక్కటే ప్రాసెస్ ఉంటది. ప్రతి ఫోటోని ఇలా యాడ్ చేసుకుంటూ కంప్లీట్ చేసుకోవాలి. సో వీడియో నచ్చితే మాత్రం లైక్ చేయండి ఫ్రెండ్స్. లైక్ చేయకుండా వెళ్ళిపోకండి. అండ్ వీడియో గురించి నైస్ అనో, గుడ్ అనో ఏదో ఒకటి తప్పకుండా కామెంట్ చేయండి. సో ఇలా ప్రతి దానికి సేమ్ ఫోటో మీద టచ్ చేసుకోండి. పేస్ట్ చేసుకోండి. ఫోటో మీద టచ్ చేసుకోండి. పేస్ట్ చేసుకోండి. సో మొత్తం ఫోటోస్‌ని యాడ్ చేసుకోండి. ఎక్కువ ఫోటోస్ ఏమి ఉండవు. ఈజీగా చేసుకోవచ్చు వీడియోని. సో లాస్ట్ ఇక్కడ 31 సెకండ్ 7 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోండి. సో ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్ అండ్ వీడియో కూడా ఇంతటితో కంప్లీట్ అయినట్టే. సో చూసారు కదా ఫ్రెండ్స్ వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్‌ను ఆన్ చేయడం మాత్రం మర్చిపోకండి. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా. షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్‌పోర్ట్ చేసుకోండి. థాంక్ యూ ఫ్రెండ్స్. థాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. జై హింద్.